އިސްލާމް ދީނުގެ އެންމެ މާތްމަތިވެރި ސަލާމުން ސަލާމް ދަންނަވަން. މިއަދުގެ މި ހަފްލާ ހުށައަޅާ ދޭނީ ސްކޫލް އެކްޓިވިޓީސް ކެޕްޓަން އައިޝަތު އަނީގާ އަދި އަޅުގަނޑު ސްކޫލް ޑެޕިއުޓީ އެކްޓިވިޓީސް ކެޕްޓަން އިޒްހާ ބިންތު ނަޒީރު. 1443 ވަނަ އަހަރުގެ މަޖާލިސް ރަމަޟާން މުބާރާތްތަކުގެ ނަތީޖާ ފާޅުކުރުމުގެ ހަފްލާއަށް އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މިއަދުގެ މި ހަފްލާ ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތްތަކުން ފަށާދެނީ ހަތަރެއް އޭގެ ދަރިވަރު މުޙައްމަދު ޙަމްދާން އަޙްމަދު. ދެވަނަ އައިޓަމަކީ ތަޢާރަފް. މި އައިޓަމް ފުރިހަމަ ކޮށްދޭނީ އިސްލާމިކް ފޯރަމްގެ ޕްރެޒިޑެންޓް ޢުމަރު އިޒާން އަޙްމަދު. އިޒާން. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. أما بعد. ޢިއްޒަތްތެރި ޕްރިންސިޕަލް، މަޖާލިސް ރަމަޟާން މުބާރާތުގަ ފަނޑިޔާރުކަން ކުރެއްވި ބޭފުޅުން، ލޮބުވެތި މުދައްރިސުން، ޕީޓީއޭގެ އެންމެހާ މެމްބަރުން، ބެލެނިވެރިން، އަދި އަޅުގަނޑުގެ އެކުވެރި ކިޔަވާ ކުދިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިއަދުގެ މި ޙަފްލާއަކީ އިސްލާމިކް ފޯރަމްއިން އިންތިޒާމްކޮށްގެން މިއަހަރުގެ ރަމަޟާން މަހުގަ ބޭއްވުނު މަޖާލިސް ރަމަޟާން މުބާރާތްތަކުގެ ނަތީޖާ ފާޅުކުރުމުގެ ޙަފްލާ. މަޖާލިސް ރަމަޟާން މުބާރާތްތަކަކީ ކޮންމެ ރަމަޟާން މަހަކު ވަރަށް ފޯރިއާއެކު ހައުސްތަކުގެ މެދުގަ ބޭއްވޭ މުބާރާތްތަކެއް. މި މުބާރާތްތަކަކީ މި ސްކޫލްގަ ކިޔަވާ ހުރިހާ ދަރިވަރުންނަށް ބައިވެރިވެވޭ ގޮތަށް ފުރުސަތު އޮންނަ މުބާރާތްތަކެއް. ކީ ސްޓޭޖް ތިނަކުން ދަށުގެ ކުދިން އިނާމު ދެވޭ ކްރައިޓީރިއާގަ ނުހިމެނޭތީ، އޮންނަ އުސޫލާ އެއްގޮތަށް އެ ކުދިންނަށް ވަނީ ވަކިން ޙަފްލާއެއް ބާއްވާ ސެޓްފިކެޓް ދެވިފަ. ވީމާ، މިއަދުގެ ޙަފްލާއަކީ ކީ ސްޓޭޖް ތިނެއް އަދި ހަތަރެއްގެ ދަރިވަރުންގެ މަދަޙަ މުބާރާތާ، ޤުރުއާން ކިޔެވުމުގެ މުބާރާ، އަދި ގްރޭޑް އަށެއް ނުވައެއްގެ ދަރިވަރުންގެ ދީނީ ވާހަކަދެއްކުމުގެ މުބާރާ، އަދި އަލަށް ތަޢާރަފްވެގެން މި ސްކޫލްގެ ސްޓާފުންނަށާ ބެލެނިވެރިންނަށް ހުޅުވެވުނު މަދަޙަ މުބާރާތުގެ ނަތީޖާ ފާޅުކުރުމުގެ ޙަފްލާ. މި ވެސް ވަރަށް ގިނަގުނަ މާތް މަޤްޞަދުތަކެއްވޭ. އޭގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ފަންނުވެރިކަމާ، ކެރުންތެރިކަމާ، އަދި ކީރިތި ޤުރުއާން ކިޔެވުމަށް ލޯބިޖެއްސުމާ، ދީނީ މަޢުލޫމާތު ލިބިގަތުމަށާ، ދީނަށް ލޯބިޖެއްސުން ފަދަ ކަންތައްތައް ހިމެނޭ. ހަމައެކަނި މުބާރާތެއް ނޫން. މީގެ ސަބަބުން އެތައް ކަމެއް އެނގި އާލާވެގެން ދޭ. އޭގެ ތެރޭގަ މާތް މައްސަރު ކަމުގަވާ ރަމަޟާން މަހުގެ ޤުރުއާން ކިޔެވުމުގެ މުހިއްމުކަން އަޅުގަނޑުމެންގެ ހިތްތަކުގަ އުފެދިގެން ދިޔުމާ، ޤުރުއާނަށް ދެވިފައިވާ އަހައްމިއްޔަތުކަން އެނގުމާ، ދީނީ ގޮތުން ކުރިން އެނގިފައިނުވާ އާ އެތައް މަޢުލޫމާތުތައް އެނގުން. އަދި އެހެންމެ އެކުވެރިކަމާ ލޯބިވެސް މީގެ ސަބަބުން އާލާވެގެން ދޭ. އަދި އެއްކުއްޖަކު އަނެއްކުއްޖަކާއެކު ގުޅިގެން ނުވަތަ އުޅެން ނުވަތަ ގުޅިގެން މަސައްކަތްކުރާ މީގެ ސަބަބުން ދަސްވެގެން ދޭ. އާދެ، މިފަދަ މުބާރާތްތަކަކީ އޭގަ އެއްބަޔަކު މޮޅުވެ، އަނެއްބަޔަކު ދެން އަންނަ ފަހަރަކު އިތުރަށް މަސައްކަތްކުރުމަށް ލިބިގެންދާނެ ފުރުސަތެއްކަން ކަށަވަރު. ވީމާ، މިފަހަރު ވަނައެއް ނުލިބުނު ކަމުގަ ވިޔަސް، ދެން ފަހަރަކު އާ އިޚްތިޔާރާއެކު ކުރިއަށް ދިއުމަށް ހުރިހާ އެކުވެރިންނަށް ނަސޭހަތްތެރިވަން. އާދެ، އަޅުގަނޑުގެ ވާހަކަ މާ ދިގުކުރަން ނެތީ. މިއަދުގެ ޙަފްލާގަ މައިގަނޑު ގޮތުގަ އަޅުގަނޑުމެން އިންތިޒާރު ކުރަމުންދާ ނަތީޖާއަކަށް ފުރުސަތު އަރުވަމުން އަޅުގަނޑުގެ ވާހަކަ ނިންމާލަން. ދުޢާއަކީ އަޅުގަނޑުމެން ކުދިންނަކީ ވޭތުވެދިޔަ ރަމަޟާން މަހުގަ ދަރުމަޔާ ސަވާބު ލިބިގެންދިޔަ ކުދިބައެއްކަމުގަ ލެއްވުން. އަދި މިފަދަ ދީނީ ކަންތައްތަކުގަ ބައިވެރިވެ، އެކަމުގެ މަންފާ ލިބިގެންދާނެ ކުދިބަޔަކަށް ކަމުގަ ލެއްވުން. އާމީން.